นำพาทุกท่านมาฟังประวัติบ้านแดงน้อย ตำบลหนองแวง อำเภอกันทรารมย์ จังหวัดศรีสะเกษ กับคุณพ่อภู โพธิ์พรหม กับอาจารย์บุญเลิศ แสงนำกัน ลองมาฟังเบิ่งครับ ภูกับอาจารย์ บุญเลิศ อาจารย์บุญเลิศ อันนี้ภูเว้าประวัติอันบ้านแสงกับบ้านแดงน้อยให้ฟังแหน่ ครับ เป็นจั่งใด เท่าที่ผมฮู้มาเนาะครับ ว่าผมเกิดอยู่บ้านแดงนี่ ผมเกิด พ.ศ. 2494 ก็ถือว่าดนเติบแล้วล่ะ ผมสืบประวัติจากพ่อแม่ผู้เพิ่นเป็นผู้เฒ่าผู้แก่มาแต่ดนๆแล้วพุ้น ว่าเป็นหยังอันวัดบ้านแสงจั่งฮ้างอยู่ดงบ้านยาง วัดบ้านน้ำแซงจั่งฮ้างอยู่วัดเก่าสะเดาหวานครับ ผมก็เลยสืบผู้เฒ่า ผู้เฒ่าเพิ่นก็เลยบอกว่า แต่ก่อนนั่นเพิ่นสงสัยว่าเกิดโรคระบาด โรคระบาด บ่มีแพทย์ บ่มีหมอ บ่มีโรงพยาบาลครับ มีแต่ผลหญ้าฮากไม้สู่กันกิน เพิ่นก็เลยอพยพหนีน้ำ หนีเชื้อโรคมา ตั้งรกรากอยู่ฮ่มโพธิ์บ้านแดงนี่ครับ ซะก่อน ย้ายจากไสมา ย้ายจากดงบ้านยางมาครับ อ๋อ เดิมนี่อยู่ดงบ้านยาง ครับ อยู่ใต้บ้านเฮาหั่น แม่น แล้วก็ย้าย ย้ายมาพักอยู่นี่ซะก่อน มาอยู่วัดเฮานี่ก่อน ครับ มาเป็นธรณีสงฆ์อยู่นี่ 2 ไร่ครับ เป็นธรณีสงฆ์ ธรณีสงฆ์ 2 ไร่ ครับ หลังจากนั้น ต้นโพธิ์ใหญ่นี่บ่ แม่นครับ ต้นโพธิ์ หลังจากนั้นพ่อแม่เพิ่นก็จั่งพากันย้ายขวมฮ่องไปนะ แต่ก่อนมันเป็นฮ่องน้ำเห็นบ่ ครับ เอาขัวกายสะพานพุ้นเด้ครับ ขวมไป บ่มีถนนคู่มื้อนี้ ครับ บาดนี้เพิ่นก็ไปสร้างรกรากอยู่พุ้น เพิ่นก็ไปสร้างโบสถ์สร้างสิมขึ้นมาอยู่พุ้น หลังจากนั้น ส่วนหนึ่งอยู่นี่บ่ อยู่นี่บ่ไป แต่ว่ามันน้อยอยู่นี่ พระบ่มีครับ มี บ่ พักอยู่นี่ พักอยู่นี่โดนเติบอยู่ครับ พวกมาพักอยู่นี่ ส่วนหนึ่งก็อยู่นี่เลย อยู่นี่เลยเท่าคู่มื้อ จนน้อยเท่าคู่มื้อ ส่วนหนึ่งก็ย้ายไป ย้ายไปอยู่พุ้น ชุมชนใหญ่อยู่พุ้น ไป หลังจากนั้นผมก็ฮู้ว่า บ้านแดงน้อยนี่ เป็นคุ้มหนึ่งของบ้านแสง ผู้ใหญ่บ้านอยู่พุ้นเด้อครับ บ้านเลขที่ผมน่ะ 228 เอา ต่อจากหนองแวงมา ต่อจากบ้านแสงเลยครับ อันนี้ก็บ่น้อยคือกัน สองสาม มันเป็นคุ้มหนึ่ง แต่ก่อนก็เลยเอากันเลย ขึ้นหมู่ 5 หลังสมัยผู้ใหญ่กายเนาะ ขึ้นหมู่ 5 ผู้ใหญ่บ้านผู้แรกบ่ บ่ ตรงนี้บ่ฮู้ ฮู้แต่ผู้ใหญ่กาย ผู้ใหญ่บ้านผู้แรกน่ะเป็นผู้ใหญ่หยัง ผู้ใหญ่ เขาเอิ้นตาแสง สมัยก่อน บัดนี้ผู้ใดพาหมู่ขึ้นมาจาก ผมบ่ฮู้หรอกครับ เพราะว่าสมัยนั้น แต่ผมสืบจากผู้เฒ่าเพิ่น ขึ้นมาปีใดก็บ่ฮู้ บ่ฮู้ล่ะครับ มัน เหตุผลที่ขึ้นมาน่ะก็คือมันเป็นโรคระบาด โรค บ้านเฮาได้เกิดมันอหิวาตกโรคอะนะ แม่น คือเพิ่นหนีขึ้นมา โรคฮาก็ว่า เท่าที่ฮู้นี่ ผมสืบนำผู้เพิ่นฮู้แน่บ่แน่นะครับ แล้วก็ผมมาเกะมาอ่านนำว่า มันเป็นไปได้บ่ บัดนี้จั่งใด พอไปอยู่บ้านแวงแล้ว บ้านแสง บ้านแสงแล้ว มีคนจากบ้านแสงย้ายมาอยู่บ้านเฮาบ่ ไปๆมาๆมี ก็ไปๆมาๆมีธรรมดาครับ เพราะว่าบ้านนี่คือบ้านพี่เมืองน้อง บ้านคุ้มหนึ่งเขาเลย หมายถึงว่าหลักเลยนี่ เฮามาตั้งอยู่นี่แต่โดนแล้ว โดนแม่น ตั้งแต่พร้อมกันกับบ้านแม่ ย้ายมาปุ๊บมาพักอยู่นี่เลยปั๊บเลยครับ บ่ได้ไปอยู่พุ้นเลย มาพักอยู่นี่จั่งวางแผนออก เพราะคิดว่าไปเฮาอยู่นี่มันที่น้อย เฮาย้ายขวมฮ่องไปอยู่พุ้น ไปสร้างรกรากอยู่พุ้น เลยไปสร้างบ้านสร้างโบสถ์สร้างสิมอยู่พุ้นเลย ตัวพุ้นมันบ้านเป็นบ้านใหญ่ มันที่มันกว้างครับ ก็เลยได้เอิ้นว่าบ้านใหญ่ บ้านแสงใหญ่ บ้านน้อย บ้านแสงใหญ่ บ้านแดงนี่ คือผมเป็นผู้ใหญ่บ้าน ในทะเบียนบ่มีเลยครับ บ้านแดงน้อย เฮ็ดผ้าป่า เฮ็ดหาเงินสร้างศาลาเนาะ จ้างหมอลำมา บ้านแดงหม้อ บ้านแดงหม้อ บ้านบก บ้านแดง อำเภอ บ้านแดงน้อย หมอลำไปพุ้นแล้วครับ บ้านแดงหม้อ ไปเครื่องใน เขาบ่ฮู้ว่าแดงใด ผมก็เลยใส่ชื่อบ้านผมว่าแดงน้อยนะ ในทะเบียนบ่มี เว้าปากเปล่าเอา บัดนี้เป็นหยังจึงได้ชื่อบ้านแดงน้อย ตามประวัติที่ผู้เฒ่า ถามผู้เฒ่าเพิ่นว่ากกแดงหลาย กกต้นแดงน่ะหลาย แล้วก็มีหนองแดงอยู่ข้างดอนปู่ตาทิศตะวันตกหนองหนึ่งน้อยๆ เพิ่นให้นามว่าหนองแดงกับต้นกกแดง เป็นโนน เบิดแล้วบ่ เป็นโนน ตอนนี้มีบ่ ว่าเพิ่นถมที่เฮ็ดบักพริกอะครับ มีอยู่แห่งบ่หลายคือเก่า ว่าหมดแล้วล่ะ เพิ่นถมที่เฮ็ดปลูกบักพริกเลยครับ หนองก็บ่มีแล้ว บ่มีแล้วครับ หนองถมแล้ว แต่ก่อนมีอยู่ อ๋อ แต่กี้หนอง แม่น คือตกมาสมัยเฮ็ดเกษตรนี่ ลูกหลานก็ถมที่เลย แต่กี้มีหนองแล้วมีต้นแดง แดง ต้นแดง แดง ต้นแดงนี่อยู่ทั่วไปเลยครับ อยู่ทั่วไปนะ อ้อมหมู่บ้านเลย จนเอิ้นว่า ต้นแดงใหญ่ที่เฮามาเฮ็ดเฮือน เฮ็ดเฮือน แม่นครับ เฮ็ดเสานี่ แดง ตกแดงใหญ่ แม่น แก่นๆนี่ล่ะ ครับ มันน้ำแทงนี่ สาเหตุที่เป็นหนามแทง ท่านเคยเห็นกกหนามแทงบ่ หนามมันหลายๆเด้ จนได้เอิ้นมันหนามแทงนะครับ บ้านในบ้านแสงย้ายไปนั่น เป็นหยังจั่งใส่ชื่อว่าบ้านแสง หนองแสงอยู่ทิศตะวันออกของบ้านครับ ยังคู่มื้อนี่ หนองแสงนั่น ที่มาของหนองแสงนี่ แม่น บ่ หนอง บัดนี้แสงนำก้นนี่คือหยัง ต้นแสงบ่ บ่ฮู้คือกัน แต่เพิ่นต้องใส่ชื่อกับหนองแสงเลย อ๋อ นี่คือประวัติและความเป็นมาเบื้องต้น รอฟังคลิปเต็มกันนะครับ